พี่น้อง ข้อยมาแสดงความยินดีกับน้องคอปเตอร์ ณัฐกร วงศ์ศิลป์ พระเอกน้อยของวงอีพ่อวีรพงษ์ วงศ์ศิลป์ ศิลปินผู้ไทย พี่น้องเอ๋ย หว่างหนึ่งนี่ หวังแต่ได้รถตู้เนาะ คุณแม่ไม่ประสงค์ออกนามซื้อรถตู้ให้ มารอบนี้ได้บ้าน ได้บ้าน พี่น้อง ได้ที่กว้างต่อกว้าง แล้วก็ได้บ้าน โอ้ย สวยงามอร่ามตา พี่น้องเอ๋ย เฮ้อ ปังดังให้ คุณแม่ฮักเพิ่น บ้านหนึ่งบ้านสอง จัดการให้เรียบร้อย พี่น้องเอ๋ย เนื่องจากว่าแต่อดีตนะเนาะ ว่าได้บ้านอยู่ขอนแก่นน่ะ เว้าไปเว้ามาแล้ว มันไม่มีอยู่จริง พี่น้องเอ๋ย บัดยามพักวงมา น้องก็ไปอยู่พักนำบ้านญาติผู้นั้นญาติผู้นี้ แม่ๆ เพิ่นก็ตะลิโตน ก็เลยสิหาบ้านให้ลูก ต้องบ้านจริงๆ บ่แม่นบ้านในดอกว่าต่อไป แม่เพิ่นเนี่ย โอ้ย พาลงพื้นที่ ไปจัดการเองเลย มัดจำเองเลย พาโอนให้เรียบร้อย เป็นชื่อน้องเรียบร้อย พี่น้องเอ๋ย บัดนี้นี่ก็ หลังจากซื้อที่แล้วก็เอาบ้านน็อกดาวน์มาลงต่อเติม มีห้องยา มีห้องอะไรทำไม ต่อเติมโรงรถให้พร้อม ลาดปูน เฮ็ดฮั้วคาวบอย อุ้ย แม่ๆ เพิ่นดูแลให้อย่างดี พี่น้องเอ๋ย มีแม่เจี๊ยบเนาะ ช่วงแรกๆ แม่เกดเนาะ แม่เกดไปเบิ่งที่ บัดนี้แม่เจี๊ยบเนาะ มาเบิ่งการสร้างบ้าน เฮ็ดนั่นเฮ็ดนี่ พี่น้องเอ๋ย มามอบโฉนด มอบอะไรทำไมให้ แล้วก็มาจัดการ พี่น้อง แล้วลาวก็มาโพสต์ว่าจังซี่แหละ แม่เจี๊ยบลาวก็โพสต์ว่าจังซี่ล่ะ ส่งมอบให้แล้วนะคะ หวังว่าที่ดินแปลงนี้จะทำให้น้องคอปเตอร์และครอบครัวมีความสุข ดูแลให้ดี เพราะนี่เป็นความรักจากแม่ๆ FC ดูแลให้ดี ดูแลให้ดีเด้อ เป็นความรักจากแม่ๆ FC รักษาไว้ให้ดีเด้อบักหล่าเด้อ แม่ๆ เพิ่นฮักล่ะ แม่ๆ เพิ่นจั่งรวบรวมกันให้ ย่าก็ไปอยู่นั่น พี่น้องเอ๋ย ย่าก็สิได้ดูแลน้องพร้อม โอ้ย บ้านงามเด้อ ลาวถ่ายให้เบิ่งนั่น มีการเฮ็ดฮั้วคาวบอย มีการไปจกสระพร้อม มีสวนไผ่พร้อม โอ้ย กว้างขวาง น้องคอปเตอร์ก็สิได้เลี้ยงสัตว์พร้อม เพิ่นมักเลี้ยงสัตว์ เอาเป็ดน้อยมาเลี้ยง เอาไก่น้อยมาเลี้ยง เอาอ้นหรือตุ่นบุมาเลี้ยง พี่น้องเอ๋ย เพิ่นมักเลี้ยงสัตว์ พี่น้องเอ๋ย แม่เจี๊ยบเพิ่นก็โพสต์ว่า หมดเหยียบล้าน โอ้ย ว่าซั่นว่า ป๊าด เบิดเป็นล้าน พี่น้องเอ๋ย โตโตโต รถตู้ก็เป็นล้าน บ้านก็เป็นล้าน โอ้ย ให้เจ้าปังๆ เด้อพ่อข้อยเอ๋ย ปู่วี ในฐานะหัวหน้าวงศิลปินผู้ไทย ลาวก็มาโพสต์ว่าจังซี่ล่ะ ปู่วีในนามหัวหน้าคณะหมอลำศิลปินผู้ไทย ต้องขอขอบพระคุณบ้านหนึ่งบ้านสอง แล้วก็แม่ๆ ที่ร่วมแรงร่วมใจสะสมเงินก้อนใหญ่ซื้อบ้านซื้อดิน สร้างอาณาจักรให้เด็กน้อยคนนี้ได้อยู่ได้อาศัย ต้องขอขอบพระคุณเป็นอย่างยิ่ง สิ่งที่ต้องขอขอบพระคุณ แม่คนนี้ที่สละเวลาหอบลูกตัวเองมาสร้างบ้านให้ลูกคนนี้ที่บ่ใช่สายเลือดตนเอง แต่แม่เจี๊ยบก็รักเหมือนลูกตัวเอง ผมในฐานะปู่น้องคอปเตอร์ บ่มีอะไรเหนือจากคำว่าขอบคุณเป็นอย่างยิ่ง ให้แม่ๆ ทั้งหลายจงมีความสุขภาพแข็งแรงเจริญต่อหน้าที่การงานร่ำรวยยิ่งๆ ขึ้นไป สาธุ สาธุ ว่าซั่นว่า ในนามเป็นปู่ของคอปเตอร์ ขอบคุณแม่ๆ โดยเฉพาะแม่เจี๊ยบ แม่เจี๊ยบลาวก็เอาลูกลาวมาพร้อม ลูกอีหลีมาสร้างบ้านให้ลูกคอปเตอร์ ถึงบ่แม่นเลือดเนื้อเชื้อไข ลาวก็ฮักปานลูกปานเต้า ว่าซั่น อีพ่อวีว่านั่นน่ะ ให้ซุมเจ้าฮุ่งเฮืองเหลียงเหลี่ยมเด้อ แม่ๆ ทั้งหลาย ความสุขคือการให้ เห็นลูกเรามีความสุข แม่ๆ ก็มีความสุข น้องคอปเตอร์กลายเป็นคนที่น่าฮักเด้อลูกเอ้ย เป็นที่น่าฮักของแม่ๆ ตั้งใจฝึกซ้อมการแสดง การร้องเพลง สิได้มอบความสุขให้กับแม่ๆ มอบความสุขให้พี่ให้น้องหน้าเวที ให้เจ้าปังๆ ให้เจ้าดังๆ ไปเรื่อยๆ เด้อ คำคูณ คำคูณ อีพ่อข้อยเอ๋ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ